చూద్దాం. ఎక్కడ వస్తుంది ఇప్పుడు? మొట్ట మీద వస్తుందంట. చేతులు తెలిసేనా ఎక్కడ వచ్చింది ఇప్పుడు? తలపైన. ఎంత బుద్ధిమంతుడు కదా. బాగా వచ్చిందా గాలి? బాగా వస్తుంది. గాలి బాగా వస్తుంది. బాగా చెప్తావు విష్ణు గారు. గాలి బాగా వస్తుందా? బాగా వస్తుందా? ఎక్కడ వచ్చింది? మొత్తం బాడీ అంతా వచ్చిందంట. పిల్లలు బలి చెప్తున్నారు అమ్మ గాలి ఎక్కడ వచ్చేది. ఇదిగో నా సాఫ్ట్వేర్ ఉద్యోగం. ఎక్కడ వచ్చింది గాలి ఇప్పుడు? ఇప్పుడు ఎక్కడ వచ్చింది? ఇప్పుడు ఎక్కడ వచ్చింది? ఇప్పుడు ఎక్కడ వచ్చింది? ముఖం పైన గాలి వచ్చింది కదా. ఇప్పుడు ఎక్కడ వచ్చింది? ఇప్పుడు ఎక్కడ వచ్చింది? ఇప్పుడు ఎక్కడ వచ్చింది? ఎక్కడెక్కడో గాలి వచ్చింది. చాలా ఇదిగో బాగా నిలబడు. సేవ చేసే వాళ్ళే ఉండాలి. రకరకాలుగా సేవ చేయించుకుంటాడు. ఇంకో మనోడు రెడీగా ఉన్నాడు. ఇవన్నీ కూడా ఉంటాను కానీ సేవ చేసేదే కదా బాగుంటుంది. సరే బాగా వచ్చిందా కానీ? వచ్చింది. ఎందుకు రాదు? ఇట్లా అంటే వస్తుంది. ఇట్లా అంటే ఇట్లా అంటే ఇదిగో నువ్వు ఆ అబ్బాయి గాలి చూద్దాం ఒకసారి. వస్తువిస్తే ఎట్లా పెట్టుకోవాలన్నా? ఇట్లా వస్తువిస్తే ఎట్లా పెట్టుకోవాలి? ఇదిగో ఇట్లా పట్టుకోవచ్చు. ఇట్లా అంటే వస్తుంది ఒకసారి కాదు. ఇలా ఇస్తే ఇదిగో అట్లా తెలియదు. ఇట్లా అంటే వస్తాయి. నువ్వు గట్టిగా ఒకసారి గట్టిగా గాలి చూద్దాం. అబ్బో ఉగాది పంట గోడకు సున్నా కొట్టాడు. ఇక్కడ ఉగాది పంట గోడకు సున్నా ఇట్లా అట్ట చెప్తే గోడలా కొడతానే. సీరియల్ చూడకుండా ఇలా బాగా తీయడా అనుకుంటుంది. సరే ఇట్లా అంటే కదా. ఇక్కడ 5 ఉన్నాయి. 1 2 3 4 5 5 4 3 2 1. మనకు కూడా చేతికి 5 వేల 5 రకాలైనటువంటి ఆలోచనలు. ఈ వేరే ముందుకంటే ఎప్పుడు చూసినా కూడా తిందామంటుంది. ఈ వేలే ముందుకంటే ఎలా తింటాము అంటుంది. ఈ వేలే ముందుకంటే బ్యాంకుల్లో అప్పు తెచ్చుకున్నావు లోన్ తెచ్చుకున్నావు సలహా చెప్తుంది. ఈ వేలే ముందుకంటే అప్పు ఎలా తెస్తాము అంటుంది. ఇట్లా అప్పు ఎలా తెస్తామంటే ఏం చెప్తుంది? కరోనా వచ్చింది కట్టకుండా ఉన్నామని ఎగరకూడదామని సలహా చెప్తుంది. కాబట్టి